హాయ్ ఫ్రెండ్స్, టుడే వచ్చేసి నేను హెయిర్ డ్రైయర్ తీసుకున్నానండి. ఇది వచ్చేసి ఫిలిప్స్ కంపెనీది. ఇప్పుడు మీకు చూపించబోతున్నాను, చూడండి. క్వాలిటీ అయితే A1గా ఉందండి. ఇది వచ్చేసి 800 అండి. 1500 అలా అయితే ముందర క్యాప్స్ చేంజ్ చేసుకోవడానికి అలా. అది హెవీగా కూడా వెయిట్ ఎక్కువ ఉంటుంది. ఇది వెయిట్లెస్గా ఉంటుందండి. ఇప్పుడు మ్యారేజెస్కు, బ్యూటీ పార్లర్కు అలా వెళ్ళినా కూడా వాళ్ళు కూడా యూజ్ చేసేది ఇదే ఎక్కువగా యూజ్ చేస్తూ ఉంటారు. వెయిట్లెస్, మనీ కూడా తక్కువే. చూడండి, ఇప్పుడు మీకు చూపించబోతున్నాను. ఆన్ చేసి ఇప్పుడు చూపిస్తాను, చూడండి. చూడండి గాలి ఎలా వస్తుందో మీకు ఊరికి అలా చూపిస్తున్నాను. టవల్ చేశాను, చాలా గాలి బాగా అక్కడ